아파. 여기는 어디지? 안녕하세요, 깡쭈님. 여기는 바로 병원입니다. 당신은 방금 차에 쓸려서 병원에 갔죠. 그리고 사랑님이 당신을 구해준 거예요. 아, 그렇군요, 깡쭈. 아이, 아파라. 아, 다리가 부러진 것 같아요. 너무 아프다. 지금 이럴 때가 아니에요. 당신은 입양됐기 때문에 바로 사랑의 집에 가서 응급처치를 하죠. 일로 오세요. 아이, 저 아프다고요. 1시간 후. 사랑이네 집은 왜 이렇게 먼 거야? 여긴가? 도착했습니다. 여기가 사랑이네 집입니다. 너가 나의 입양자 깡충이구나. 만나서 반가워. 나는 너의 입양자 사랑이라고 해. 넌 진짜 귀엽다. 만지지 마. 난 불편해. 나는 어렸을 때부터 버림을 받았기 때문에 사람만 보면 위협스럽게 하거든. 이젠 너가 버림 안 받을 거니까 괜찮아. 짜잔, 내가 너한테 사준 장난감이야. 놀아봐. 싫어. 아무래도 역시 첫날이니까 당연히 화가 나겠지. 여기는 바로 내 집이 아니야. 뭐? 그럼 너 집이 아니면 여긴 뭐야? 여기는 바로 동물센터야. 센터라기 보기엔 임명됐으니까 센터가 아니가 약간 뭐랄까. 아하! 동물들을 지켜주고 동물들의 유치원, 동물들의 놀이공원, 동물들이 맨날 여기 자주 놀러 오는 데야. 넌 거기 입양된 거고. 나머지 애들은 다 다른 사람이 입양했어. 하지만 걔는 사람들이 다 바빠서 여기에 맨날 자주 맡기도록 맡겨. 너는 맡기는 게 아니라 아이 내 펫이니까 여기 잠깐 있어야 돼. 내가 퇴근할 때까지. 그러니까 친구들이랑 어울리길 바래. 자, 여기 너네 친구들이야. 엄청 많지? 잘 지낼 수 있지? 그럼 잘 지내자. 안녕. 나머지는 다음 편에 하자요. 안녕.